วัสดี สวัสดีของอีกมื้อหนึ่งนะคะพี่น้อง มื้อนี้สิพาเขามาเบิ่ง พาย่างเข้าสวนคือเก่าพี่น้องจ๋า พาย่างเข้าสวนคือเก่านะคะ ต้นนี้เป็นต้นดอกนีออนนะคะพี่น้อง ต้นดอกนีออน ปลูกไว้อยู่ในสวนนี่ล่ะ ในสวนอยู่สมุทรปราการนะคะ ลูกสาวเพิ่นปลูกไว้ กำลังออกดอก ตัวนี้เป็นรอบที่สามของเพิ่น ดอกเต็มต้นพี่น้อง สะออนหลายงามคักนะ ก็ออนซอนเห็นเพิ่นงามก็เลยถ่ายมาฝากพี่น้องเบิ่งซั่นดอกว่า ดอกไม้อะไรดึกแล้วยังไม่นอน ก็ดอกนีออนบานค่ำ ดอกนีออนพี่น้อง งามหลาย เป็นดอกเต็มต้นเลย ดูค่ะ ว้าว นี่ มีแมลงภู่ แมลงภู่ ตอมกินดอกไม้ นี่ นิดนึง สวยงาม เป็นส้นสีเพิ่นเนาะพี่น้องเนาะ ดูค่ะ นี่ มีแมลงตอมด้วย งาม มาถ่ายยามมื้อแลงพี่น้อง แต่ว่าดอกเพิ่นก็เริ่มเหี่ยวลงแล้วนะคะ ยามมื้อเช้าบ่ได้เข้ามา งามหลายพี่น้อง เอ้ย ออนซอนพุ้นน่ะ สวยงามค่ะเพื่อนๆ เนี่ย เป็นตั้งแต่ลุ่มๆ ที่ขึ้นมาข้างบน สวยงามค่ะ สวยจริงๆ เต็มต้นเลยอะ สะออนหลายพี่น้องจ้า สวยค่ะ สวยมาก เต็มเลย ประมาณสิพามาเบิ่งตัวนี้พี่น้อง ดูนี่ โอ้ แสงแดดส่องพอดี แนมเห็นบ่ เห็นบ่พี่น้อง เห็นบ่ นี่คือดอกสลิด ลูกเพิ่นว่าบ่ได้ตัดเครือ บ่ได้ตัดเพิ่นลงแม่เพิ่นว่า ดอกเพิ่นก็จะบ่ใหญ่นะคะ เครือเพิ่นน้อย แล้วก็เพิ่นก็จะอยู่ในยามแล้งนำพร้อม บ่ได้หดน้ำนำนะคะ ดอกสลิดหรือดอกขจร เต็มเลยพี่น้องพุ้น โอ้ย สุดยอดนี่ เต็มเลย โอ้ แดดส่องพอดี ดอกสลิดหรือดอกขจร เต็มเลย เพียะ แนมเห็นบ่ชัดเนาะพี่น้องเนาะ แดดส่องพอดี แดดส่องพอดีเลย เขาก็มีเป็นอุ้มใหญ่อยู่นะคะ นี่ ก็จะเป็นข่างเพิ่นอยู่ในนี้นะคะ นี่ แล้วเขาก็จะยาว ยาวมาทางนี้ ยาวมาทางนี้ นี่เพิ่นก็มีคือกัน ดอก นะคะ พุ้น เต็มอยู่ เป็นดอกขจร อุ้ย นี่ไง โอ้ นี่ไง นี่ อยู่ข้างล่าง นี่ นี่ เครือเพิ่นหนา เครือเพิ่นไอ้นั่นหลาย ดกหลาย เพิ่นก็เป็นไอ้ดอกบ่ใหญ่เนาะพี่น้อง นี่ เป็นปุ่มบ่ใหญ่นะคะ แต่ว่าเพิ่นก็มีดอกหลายอยู่นะ พุ้น อยู่ข้างในพุ้น โอ้ มันอยู่ข้างในอ่ะเพื่อนๆ อยู่ข้างในนู่น มีเยอะอยู่ นี่ ปุ่มบ่ค่อยใหญ่ปานใด นู่น เป็นดอกขจรนะคะ นี่ก็คือดอกขจรนะคะ ดอกขจรหรือดอกสลิดนะคะ บางคนบ้านเฮาเอิ้นดอกผักขิกเนาะพี่น้องจ้าเนาะ ดอกผักขิกพุ้นนะ แต่ว่าปุ่มนั่นเด้ใหญ่แฮง โอ้ ไปทางนู้น บังเครือกล้วย โอ้ย ก้านกล้วย แดดส่อง แนมบ่เห็นจ้อย ตะเว็นส่องพอดี นี่ หลาย นี่หั่น นี่ มันจะสลับกันอยู่กับดอกผักอีหุ่ม บ่ฮู้ว่าเป็นตัวใดเป็นผักขิก ตัวใดเป็นผักอีหุ่ม สลับกันอยู่ พามาเบิ่งหมากม่วง ตัวนี้เป็นมะม่วงแก้วขมิ้น นี่เป็นแก้วขมิ้นนะคะ อ๋อ นี่ แสงบ่พอปานใด เป็นมะม่วงแก้วขมิ้น ปุ่มใหญ่เนาะพี่น้อง นี่ก็คือผักอ่อมแซบพี่น้อง นี่ก็คือผักอ่อมแซบนะคะ อ่อมแซบหรือเบญจรงค์ด่างนะคะเพื่อนๆ ปุ่มบักใหญ่พี่น้อง มันเป็นปุ่มใหญ่เลย อยู่ที่สวนบ้านวิมานดินนะคะ ตัวนี้ ในสวนของเฮาเองนะคะ อยู่สมุทรปราการนะคะ เขาก็สวยนะคะ ตัวนี้สวย แต่เขายังไม่ออกดอก ยังบ่ทันเห็นดอกเพิ่นพี่น้อง ที่จริงเพิ่นก็มีดอกคือกันนะ เบิ่งใบเพิ่น แต่รู้สึกว่าเขาจะโชว์ใบนะคะ เขาจะเน้นโชว์ใบตัวนี้ นี่เป็นอ่อมแซบด่างนะคะพี่น้อง นี่เป็นเบญจรงค์ด่างนะคะ โอ้ เพิ่นปลูกไว้อยู่วิมานดินสวน เอ้ย ปุ่มใหญ่เลย ปุ่มใหญ่งาม สดใสมาก สวยค่ะเพื่อนๆ สวยมากเลย ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจนะคะเพื่อนๆ คลิปนี้ก็ขอฝากไว้ส่ำนี้ก่อนนะคะ พ้อกันคลิปหน้าจ้ะพี่น้องจ้า คลิปนี้ก็ขอกล่าวคำว่าสวัสดีค่ะ